హరే కృష్ణ హరే కృష్ణ అందరికీ. సో లెవెల్ 3 కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో గత కొన్ని వారాలుగా ఉపదేశామృతము అనేటువంటి శ్రీల రూప గోస్వామి వారి ఉపదేశ అమృత గ్రంథంలోని అంశాలను మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. శ్రీల రూప గోస్వామి వారి విరచితమైనటువంటి ఉపదేశ అమృతము అనేటువంటి దానికి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క ఆ ప్రామాణిక వ్యాఖ్యానాలతో ఈ ఉపదేశ అమృతాన్ని మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు ఈ క్లాస్ ఉపదేశ అమృతం శ్రీల రూప గోస్వామి వారి విరచితమైనటువంటి ఈ ఉపదేశ అమృతము, దానికి వ్యాఖ్యానంగా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంతో మనము ఈ ఉపదేశ అమృతాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. గత క్లాసులో జరిగినటువంటి శ్లోకం బిందు 4 ఎవరికైనా గుర్తు ఉంటే హ్యాండ్ రైజ్ చేయగలరు. హరే కృష్ణ. 4th శ్లోక మొన్నటి జరిగినటువంటి క్లాస్. హరే కృష్ణ. బాపిరెడ్డి ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. పదాధిపతి గృహంతి గృహ్యమఖ్యాతి పృచ్చతి ముక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. హరే కృష్ణ ప్రభు. చంద్రావతి మాతాజీ. ఓకే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. దదాతి గృహమాదాతి దదాతి ప్రతిగృహణాతి మాతాజీ ప్రభుజీ. దదాతి ప్రతిగృహాతి
భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం ప్రభుజీ. హరే కృష్ణ మాతాజీ. వాణికుమారి మాతాజీ చూడకుండా చెప్పంటున్నారు హరే ప్రభుజీ. కృష్ణ ప్రభుజీ. గుర్తున్న వాళ్ళు అదే అడిగాను ప్రభు. ప్రణామం అదే ప్రభుజీ. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ. హరే కృష్ణ. ప్రణామం ప్రభుజీ. దదాతి ప్రతిగృహ్ణాతి గుహ్యమఖ్యాతి పృచ్ఛతి భుంక్తే భోజయతే చైవ షడ్విధం ప్రీతి లక్షణం. హరే హరే కృష్ణ కృష్ణ. ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. సో ఈ శ్లోకంతో రిలేటెడ్ గా ఉన్నటువంటి అధ్యాయం మనము భక్తి రసామృతంలో చదివాం. ఎవరైనా గుర్తు చేయగలరా? హరే కృష్ణ. హరే కృష్ణ మాతాజీ. భక్తి రసామృతంలో అంటే సాధారణంగా ఈ శ్లోకం యొక్క భావం ప్రభు ఆ శ్లోకం గురించి పూర్తిగా చాలా క్లియర్ గా గత క్లాస్ లో వివరించడం జరిగింది. అంటే సాధారణంగా భక్తుల యొక్క సాంగత్వంలో ఉండడము, వారితో కలిసి వివిధ రకాలైనటువంటి కార్యక్రమాలను నిర్వహించడము ఈ శ్లోకంలో అంటే 4వ శ్లోకంలో శ్రీల రూప గోస్వామి వారు వివరించడం జరిగినటువంటి అంశం. ఒకటి భక్తులకు దానం ఇవ్వడము, అలాగే వారు ఏదైనా ఇస్తే దాన్ని స్వీకరించడము, అలాగే భక్తులతో సాంగత్యంలో ఉన్నప్పుడు మనసు విప్పి వారితో మాటలు మాట్లాడుకోవడం అంటే ఆ విధానాల గురించి భక్తి, అలాగే భగవంతుని యొక్క ఆంతరింగిక సేవను గురించి విచారణ తెలుసుకోవడము, ప్రసాదాన్ని భుజించడము, అలాగే భక్తులకు ప్రసాదాలు ఇవ్వడము అనేటువంటి 6 కార్యక్రమాలు ఉన్నాయి అనేటువంటి అంశాన్ని ఇక్కడ చూడము. సో ఇంకా ఆ విధానంలో ఎలా మనము చూడాలి అనేటువంటి అంశాలని చూసినటువంటిది. హరే కృష్ణ. సో మనము భక్తి రసామృతంలో వైదిక భక్తి చేయుటకు సాధకుడుకు కావలసినటువంటి అర్హతలు అనేటువంటి దాంట్లో చూసాము. అలాగే ఈ వైష్ణవ అంశాలు అంటే ఎలా అంటే వైష్ణవ విధానంలో భక్తిలో ఉన్నతి చెందడానికి భక్తుల యొక్క సాంగత్వంలో ఉండేటప్పుడు మనం ఎటువంటి లక్షణాలను అంటే వైష్ణవులను ఎలా మర్యాదపూర్వకంగా మనము కలిసి ఉండాలి అనేటువంటి అంశాలలో కూడా నేర్చుకోవడం జరిగింది. సో ఇక ఈరోజు మనము చూడబోయేటువంటి శ్లోకము 5వ శ్లోకమైనటువంటి ఈ పంచమ బిందువుగా చెప్పబడేటువంటి ఈ శ్లోకాన్ని చూసి దీనిలో రూప గోస్వామి వారు ఏం తెలియజేయదలుచుకున్నారు, దానికి ప్రామాణిక గురువు అయినటువంటి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి ప్రామాణికమైనటువంటి వ్యాఖ్యానం భాష్యాన్ని చూడడానికి ప్రయత్నించండి. హరే కృష్ణ. పంచమ బిందువు కృష్ణేతి యస్య గిరితం మన ప్రసాద్రియేత దీక్షాస్తి చేత్ ప్రణతి బీచ భజంతమీశం శుశ్రూషయా భజన విఘ్నమనన్యం అన్య నిందాది శూన్య హృదమీప్సిత సంగలభ్యా. హరే కృష్ణ. కొంతమంది అన్మ్యూట్ చేసుకోండి. అశ్విని మాతాజీ, అమృత మాతాజీ, వాణికుమారి మాతాజీ. ఓకే. హరే కృష్ణ. సో ఈ శ్లోకం నేను చెప్తాను, ఒక్కొక్క లైన్ చూద్దాం మాతాజీ. కృష్ణేతి యస్య గిరితం మనసాద్రియేత కృష్ణేతి యస్య గిరితం మనసాద్రియేత
दीक्षास्ति चेत् प्रणतिभिश्च भजन्ति मीशम् दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् शुश्रूषया भजन विघ्नम् अनन्यम् शुश्रूषया भजन विघ्नम् अनन्यम् अन्यनिन्दादिशून्यहृदमीप्सित संगलब्ध्या अन्यनिन्दादिशून्य हृदमीप्सित संगलब्ध्या हरे कृष्ण अन्यनिन्दादिशून्यहृदमीप्सित संगलब्ध्या अन्यनिन्दादिशून्य हृदमीप्सित संगलब्ध्या कृष्णेति यस्य गिरितं मनसा ध्रियेत कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्ति मीशम् दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् शुश्रूषया भजन विघ्नम् अनन्यम् शुश्रूषया भजन विघ्नम् अनन्यम् अन्यनिन्दादिशून्यहृदमीप्सित संगलब्ध्या अन्यनिन्दादिशून्यमिदमीप्सित संगलब्ध्या कृष्णेति यस्य गिरितं मनसा ध्रियेत कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् शुश्रूषया भजन विघ्नम् अनन्यम् शुश्रूषया भजन विघ्नम् अनन्यम् अन्यनिन्दादिशून्यहृदमीप्सित संगलब्ध्या अन्यनिन्दादिशून्य हृदमीप्सित संगलब्ध्या हरे कृष्ण कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् शुश्रूषया भजन विघ्नमनन्यम् अन्यनिन्दादिशून्यहृदमीप्सित संगलब्ध्या शुश्रूषया भजन विघ्नम् अनन्यम् अन्यनिन्दादिशून्य हृदमीप्सित संगलब्ध्या हरे कृष्ण सदोनि माता हरे कृष्ण प्रभुजी माता कृष्णेति यस्य गिरितं मनसान्द्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् शुश्रूषया भजन विघ्नम् अनन्यम् अन्यनिन्दादिशून्य हृदमीप्सित संगलब्ध्या धन्यवाद प्रभु चदवंడి सूर्यप्रकाश हरे कृष्ण प्रभु कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षाति चेत् प्रणभिश्च भजन्ति मीशं शुश्रूषया भजन विघ्नम् अनन्यम् अन्यनिन्दादिशून्य हृदमीप्सित संगलभ्या हरे कृष्ण नेक्स्ट चदवंడి अश्विनी माता चौतारा माता जी अश्विनी माता जी सॉरी शिवानी माता जी ये शिवानी माता कृष्णेति यस्य गिरितं मनसा ध्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशम् शुश्रूषया भजन विघ्नमनन्यम् अन्यनिन्दादिशून्य हृदमीप्सित संगलब्ध्या हरे कृष्ण गीता माता जी चलो
గీతా మాతాజీ. ఓకే, హరే కృష్ణ. ఇంకెవరిని చదువుతారా? ప్రభు హరే కృష్ణ ప్రభుజీ. ప్రభుజీ. కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాస్తి చేత్ ప్రణతిభిశ్చ భజంతి మీశం శుశ్రూషయా భజన విజ్ఞమనన్యమన్య నిందాదిశూన్య హృదమీప్సిత సంగలభ్యా. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. కిరణ్ కుమార్ ప్రభు. हरे कृष्ण प्रभु जी. ప్రభు. कृष्णेति यस्य गिरितं मनसाद्रियेत दीक्षास्ति चेत् प्रणतिभिश्च भजन्तमीशं शुश्रूषय भजन यमनन्या अन्यनिन्दा शून्य दमीप्सित संगलब्ध्या. హరే కృష్ణ. శ్రీ మాతాజీ. కృష్ణ ప్రభుజీ. కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షాతి చేత్ ప్రణతిభిశ్చ భజంతమీశం శుశ్రూషయా భజన విఘ్నమనన్యం మన్య నిందాదిశూన్య హృదమీప్సిత తత్సంగలబ్ధ్యా. హరే కృష్ణ ప్రభుజీ. హరే ధన్యవాదాలు. కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క పదాలకు అర్థాలు చూద్దాము. హరే కృష్ణ. సో చెప్తాను, చెప్పండి ప్రభు కొంతమంది. ఓకే, హరే కృష్ణ. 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 హరే కృష్ణ. కృష్ణ పవిత్ర కృష్ణ నామము. పవిత్ర కృష్ణ నామము ఇది ఇది ఆ విధంగా ఆ విధముగా యస్య యవ్వని యవ్వని గిరి గిరి వాక్కులలో తం అతనిని మనసా మనసులో ఆద్రియేత తప్పక ఆదరించాలి. దీక్ష ఆధ్యాత్మిక దీక్ష లేదా మంత్ర దీక్ష. ఆధ్యాత్మిక దీక్ష. అస్తి చేత్ ఉంటే ప్రణతిభిః వందనముచే కూడా భజంతం భక్తియుక్త సేవతో సేవతో ఉన్నతి సాధించే ఈశం దేవదేవుని ఎడ శుశ్రూషయా సేవ చేత భజన విఘ్నం భక్తియుక్త సేవలో ఉన్నతిని సాధించిన వాడు. అనన్యం అనన్య భక్తి కలిగిన అన్య నిందాది శూన్య హృదం ఇతరులను నిందించు ప్రవృత్తి గల వానిని ఈప్సిత సంగలబ్ధ్యా సత్సాంగత్యాన్ని పొందుట వలన ఆదరించాలి. ఓకే, అంటే ఇక్కడ కోరదగినటువంటి సాంగత్యము అనేటువంటి అర్థం వస్తుంది యాక్చువల్ గా. ఓకే, హరే కృష్ణ. సో దీని యొక్క ఈ శ్లోకం యొక్క భావం చూసినట్లయితే ఇక్కడ చెప్తున్నారు,
శ్రీకృష్ణ భగవానుని పవిత్ర నామమును జపించే భక్తుణ్ణి మానవుడు మనసులో ఆదరించాలి. ఆధ్యాత్మిక దీక్షను స్వీకరించి విగ్రహారాధనలో నిమగ్నుడైనటువంటి భక్తునికి ప్రణామాలు అర్పించాలి. అనన్యమైన భక్తియుక్త సేవలో ఉన్నతిని సాధించినవాడు మరియు ఇతరులను విమర్శించి నిందించని ప్రవృత్తి గల శుద్ధ భక్తునితో సాంగత్యం చేస్తూ అతన్ని శ్రద్ధతో సేవించాలి అని ఈ శ్లోకం యొక్క భావం. అంటే హరే కృష్ణ, కృష్ణ భగవానుని పవిత్ర నామమును జపించే భక్తుణ్ణి మానవుడు మనసులో ఆదరించాలి. ఆధ్యాత్మిక దీక్షను స్వీకరించి విగ్రహారాధనలో నిమగ్నుడైన భక్తుడికి ప్రణామాలు అర్పించాలి. అనన్యమైన భక్తియుక్త సేవలో ఉన్నతిని సాధించిన వాడు మరియు ఇతరులను విమర్శించి నిందించని ప్రవృత్తి గల శుద్ధ భక్తునితో సాంగత్యం చేస్తూ అతన్ని శ్రద్ధతో సేవించాలి. హరే కృష్ణ. సో భాష్యము చదువుతారు మాత కొంతమంది? ఓకే, ఫస్ట్ పేరా నేను చదవనా ప్రభు? చదివేదా ప్రభుజీ? చదవండి. చదవండి మాత. ఎవరు? ఒక్క నిమిషం మాతాజీ, నేను ఒక్కసారి. ఓకే, సూర్యప్రకాష్ రావు గారు హ్యాండ్ తీసారా? ఓకే, అన్మ్యూట్ చేసుకోండి ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ప్రభుజీ ఓకే. భాష్యం అయితే శ్రీల ప్రభుపాదికి గడిచిన శ్లోకములో పేర్కొనబడినట్టు ఆరు విధమైన ప్రీతి లక్షణములను తెలివిగా ప్రయోగించటానికి మనుషుడు జాగ్రత్తగాను విచక్షణతోనూ తగిన వ్యక్తులను ఎన్నుకోవాలి. కనుక వైష్ణవుల్లో వారికి స్థితిని అనుసరించి తగిన రీతిలో వ్యవహరించవలసి ఉంటుందని రూప గోస్వామి ఉపదేశిస్తున్నారు. కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అని 3 రకములైన భక్తులలో ఏ విధముగా వ్యవహరించాలో ఈ శ్లోకంలో ఆయన వివరించారు. గురువు నుండి హరినామ దీక్షతను స్వీకరించి పవిత్ర శ్రీకృష్ణ నామాన్ని జపించే ఆరంభ దశలో నున్న భక్తుడు కనిష్టాధికారి. అటువంటి వ్యక్తికి కనిష్ట వైష్ణవునిగా మనస్సులో ఆదరం చూపాలి. గురుదేవుని నుండి మంత్రదీక్షను పొంది ఆయన ద్వారా భగవత్ సేవలో పూర్తిగా నియుక్తుడైన వాడు మధ్యమాధికారి. భక్తి మార్గంలో మధ్యలో ఉన్నవానిగా మధ్యమాధికారిని భావించాలి. భక్తిలో మిగుల పురోగమించిన వాడు ఉత్తమాధికారి. ఉత్తమాధికారిని పరదూషణ యందు ఇష్టముండదు. అతని హృదయం పూర్తిగా నిర్మలంగా ఉంటుంది. అతని విశుద్ధ కృష్ణ భక్తి భావనా స్థితిని అనుభూతమనర్చుకొని ఉంటాడు. శ్రీ రూప గోస్వామి అభిప్రాయాన్ని బట్టి అటువంటి మహాభగవతుని సాంగత్యము, సేవ పరమ వాంఛనీయములు. మనుషుడు కనిష్టాధికారిగానే ఉండిపోకూడదు. అంటే భక్తి యుగంలో నిమ్న స్థితిలో నిలిచి కేవలం ఆలయంలో శ్రీ విగ్రహాలతోనే అభిరుచి కాలవానిగా ఉండిపోరాదు. అటువంటి భక్తుడు శ్రీమద్ భాగవతంలోని ఏకాదశ స్కందములో 11.2.47 ఈ విధముగా వివరించబడినవాడు. అర్చనాయామేవ హరే పూజాం యం శ్రద్ధయేహతే న తద్భక్తేషు చాన్యేషు సభక్త ప్రాకృత స్మృతాః. మందిరంలో శ్రీ విగ్రహారాధన మందు అత్యంత శ్రద్ధగా నెలకొనినను భక్తుల పట్ల లేదా
జనసామ్యమును పట్ల ఏ విధంగా వ్యవహరించాలో తెలియనివాడు ప్రాకృత భక్తుడు అంటే కనిష్టాధికారి అని పిలువబడతాడు. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ధన్యవాదాలు. అవకాశం ఇచ్చినందుకు. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. అందుచేత మానవుడు కనిష్టాధికారి స్థితి నుండి మధ్యమాధికారి స్థితికి ఎదగాలి. శ్రీమద్ భాగవతము 11.2.46లో మధ్యమాధికారిని గురించి ఈ విధంగా వివరించబడింది. ఈశ్వరే తదదీనేషు బాలిషేషు ద్విషస్సు చ ప్రేమ మైత్రీ కృపోపేక్ష యః కరోతి స మధ్యమః. దేవాదిదేవుని పరమ ప్రేమైక వ్యక్తిగా ఆరాధించేవాడు, భగవద్భక్తులతో స్నేహం చేసేవాడు, అజ్ఞానుల పట్ల దయ చూపించేవాడు మరియు ఈర్ష్యా స్వభావములను కలిగిన వారిని త్యజించువాడే మధ్యమాధికారి. భక్తియుక్త సేవను సరియైన విధంగా అలవర్చుకొంటకు ఇదే మార్గం. అందుచేత ఈ శ్లోకంలో శ్రీల రూపగోస్వామి వివిధ భక్తులను ఎలా ఆదరించాలో ఉపదేశించారు. వివిధ రకాల వైష్ణవులు కలరని మనం మన ప్రత్యక్ష అనుభవంలో గ్రహించవచ్చు. ప్రాకృత సహజీవులు సాధారణంగా హరే కృష్ణ మహామంత్రాన్ని జపిస్తున్నప్పటికీ వారు స్త్రీల పట్ల, ధనం పట్ల, మత్తు పదార్థాల పట్ల ఆసక్తులై ఉంటారు. అలాంటి వారు భగవంతుని నామాన్ని జపిస్తున్నప్పటికీ తగినంతగా పవిత్రులు కాలేరు. అలాంటి వారిని మనసులో గౌరవిస్తూ వారి సాంగత్యాన్ని త్యజించాలి. అమాయకులై చెడు సాంగత్యం పట్ల ఆకర్షించబడిన వారు శుద్ధ భక్తుల నుండి తగిన ఆదేశాలను పొందుటకు ఉత్సాహవంతులై ఉన్నచో వారిని అనుగ్రహించాలి. ఇక ప్రామాణిక ఆధ్యాత్మికాచార్యుని నుండి దీక్షను గ్రహించి అతని ఆదేశాలను శ్రద్ధగా అనుసరించే కనిష్ట భక్తులకు గౌరవపూర్వకమైన ప్రణామాలను అర్పించాలి. కంటిన్యూ చేయమంటారా ప్రభుజీ? ఈ కృష్ణ చైతన్యోద్యమంలో జాతి, కుల, వర్ణ భేదం లేకుండా అందరికీ తగిన అవకాశం ఇవ్వబడుతుంది. ఈ ఉద్యమంలో చేరడానికి మాతో పాటు కూర్చొనుటకు, ప్రసాదం గ్రహించుటకు, శ్రీకృష్ణుని గురించి శ్రవణం చేయుటకు అందరూ ఆహ్వానితులే. ఎవరైనా కృష్ణ చైతన్యం పట్ల నిజమైన ఆసక్తిని కలిగి ఉండి దీక్షను వాంఛిస్తున్నట్లు కనిపిస్తే మేము అతన్ని భగవంతుని పవిత్ర నామాన్ని జపించుటకు సరి అయిన శిష్యునిగా అంగీకరిస్తాము. ప్రారంభిక భక్తుడు దీక్షను గ్రహించి ఆధ్యాత్మిక ఆచార్యుని ఆదేశాలను అనుసరించి ప్రేమతో కూడిన భక్తియుక్త సేవలో నెలకొనినచో వెంటనే అతన్ని ప్రామాణికుడైన వైష్ణవునిగా అంగీకరించి అతనికి ప్రణామాలను అర్పించాలి. అటువంటి ఎంతో మంది వైష్ణవులలో ఎవరైతే నియమాలను అనుసరించి నిర్దేశించబడినన్ని సార్లు జపమాలతో భగవన్నామాన్ని జపించుటలోను, కృష్ణ చైతన్యోద్యమాన్ని వ్యాపింపచేయుట ఎలా అని ఎల్లప్పుడూ ఆలోచించడంలోను, నియమ నిబంధనలన్నింటినీ శ్రద్ధగా అనుసరిస్తూ భగవంతుని సేవించుటలోను శ్రద్ధగా నెలకొని ఉంటాడో అట్టి వైష్ణవుణ్ణి ఉత్తమాధికారి అయిన మహాభక్తునిగా అంగీకరించి అతని సాంగత్యాన్ని ఎల్లప్పుడూ వాంఛించాలి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. అవకాశం. కిరణ్ కుమార్ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భక్తుడు శ్రీకృష్ణుని పట్ల ఆసక్తుడయ్యే విధానాన్ని గురించి శ్రీకృష్ణ చరితామృతం అంత్యలీల 4వ అధ్యాయము 192వ శ్లోకంలో ఇలా వర్ణించబడింది. దీక్షకాలే భక్త కోరే ఆత్మ సమర్పణ్ సై కాలే కృష్ణ తారే కొరే ఆత్మసం. దీక్షా కాలంలో భక్తుడు భగవంతుని సేవకై సంపూర్ణ శరణాగతుడైనప్పుడు శ్రీకృష్ణుడు అతన్ని తనంతటి ఉత్తమునిగా అంగీకరిస్తాడు. దీక్ష గురించి భక్తి సందర్భంలో 886వ శ్లోకంలో శ్రీల జీవ గోస్వామి విష్ణు యామల నుండి ఉదహరిస్తూ ఇలా వివరిస్తున్నారు. దివ్యం జ్ఞానం యతో దద్యాత్ కుర్యాత్ పాపస్య సంక్షయం తస్మాదీక్షేతి సా ప్రోక్త దేశికైస్తత్వ కోవిదైః. దీక్షను స్వీకరించుట చేత ఒక వ్యక్తి భౌతిక విషయాలందు క్రమంగా ఆసక్తిని కోల్పోయి ఆధ్యాత్మిక జీవితం పట్ల ఆసక్తుడవుతాడు. హరే కృష్ణ ప్రభు. నెక్స్ట్ శ్రీ మాతాజీ. మేము ప్రత్యేకించి
దీని ప్రత్యక్ష నిదర్శనాలుగా ఎన్నింటినో యూరోపులోను అమెరికాలోను చూచాము. సంపన్నమైన మర్యాదస్తుల కుటుంబాల నుండి వచ్చిన మా విద్యార్థులెందరో వెంటనే భౌతిక భోగాల పట్ల విరక్తులై ఆధ్యాత్మిక జీవితంలో ప్రవేశించుటకు ఎంతగానో ఉత్సాహపడుతూ ఉంటారు. అంతగా సౌకర్యాలు లేని జీవిత పరిస్థితులను కూడా గొప్ప సంపన్న కుటుంబాల నుండి వచ్చినట్టి చాలా మంది విద్యార్థులు అంగీకరిస్తున్నారు. నిజానికి వారు శ్రీకృష్ణుని కొరకు మందిరాలలో నివసిస్తూ వైష్ణవుల సాంగత్యం కొరకు ఎలాంటి జీవన పరిస్థితినైనా అంగీకరించుటకు సిద్ధంగా ఉన్నారు. మానవుడు ఈ విధంగా భౌతిక భోగానుభవాల పట్ల విరక్తుడైనప్పుడు అతడు ఆధ్యాత్మికాచార్యుని నుండి దీక్షను గ్రహించుటకు అర్హుడవుతాడు. ఆధ్యాత్మిక జీవితాభివృద్ధికి శ్రీమద్ భాగవతము 6.1.13 ఇలా ఆదేశిస్తున్నది. తపసా బ్రహ్మచర్యేన శమేన చ దమనేన చ. ఎవరిలోనైనా దీక్షను గ్రహించాలని స్థిర నిశ్చయం ఏర్పడినప్పుడు అతడు తపస్సును, బ్రహ్మచర్యాన్ని, మనో నిగ్రహాలను అభ్యసించుటకు సంసిద్ధుడు కావాలని అర్థం. అతడు అలా సంసిద్ధుడై దివ్య జ్ఞానాన్ని పొందగోరితే దీక్షా స్వీకారానికి అర్హుడవుతాడు. దివ్య జ్ఞానం అనే దానిని సాంకేతికంగా తద్విజ్ఞానం లేక బ్రహ్మ జ్ఞానం అంటారు. తద్విజ్ఞానార్థం స గురుమేవాభిగచ్చయత్. మానవుడు పరమ సత్యానికి సంబంధించిన దివ్య జ్ఞాన విషయంలో ఆసక్తుడైనప్పుడు అతడు దీక్షను గ్రహించాలి. అలాంటి వ్యక్తి దీక్షను గ్రహించుటకు ఆధ్యాత్మిక ఆచార్యుని సమీపించాలి. శ్రీమద్ భాగవతము 11.3.21 కూడా ఈ విధంగా ఆదేశిస్తున్నది. తస్మాత్ గురుం ప్రపద్యేత జిజ్ఞాసు శ్రేయ ఉత్తమం. ఎవరైనాను పరమ సత్యానికి సంబంధించిన భగవతత్వం పట్ల ఆసక్తుడైనప్పుడు ఆధ్యాత్మిక ఆచార్యుని సమీపించాలి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కళ్యాణి మాతాజీ నెక్స్ట్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ చదువు. హరే కృష్ణ. వాయిస్ రావట్లేదు మాతాజీ. హరే కృష్ణ. కళ్యాణి మాతాజీ. ప్రభుజీ ఇప్పుడు వస్తుందా ప్రభుజీ? ఓకే మాతాజీ చదువు. ఎవరైనా ఆధ్యాత్మికాచార్యుని ఆదేశాలను అనుసరించలేమనుకొనినచో గురువుని అంగీకరించరాదు. ఆధ్యాత్మిక జీవితంలో ఆడంబరం ప్రదర్శించుట కొరకు ఎవరు ఆధ్యాత్మిక ఆచార్యుని స్వీకరించరాదు. ప్రామాణికుడైన ఆధ్యాత్మికాచార్యుని నుండి అభ్యసించుటకు అతడు జిజ్ఞాసువై అంటే ఆసక్తి కలవాడై ఉండాలి. అతని ప్రశ్నలన్నీ తప్పక ఆధ్యాత్మిక జ్ఞానానికి సంబంధించినవై ఉండాలి. అంటే జిజ్ఞాసు శ్రేయ ఉత్తమం. ఉత్తమం అనే పదము భౌతిక జ్ఞానం ఉత్తమం అని అతీతమైందని సూచిస్తుంది. తమ అనగా ఈ భౌతిక ప్రపంచమునకు సంబంధించిన తమస్సు అంటే చీకటి. తత్ అంటే అతీతమైనది. సాధారణంగా జనం భౌతిక విషయాల గురించి ప్రశ్నించుటకు ఆసక్తిని చూపుతారు. కానీ ఎవరైనా అలాంటి ఆసక్తిని విడిచి కేవలం ఆధ్యాత్మిక విషయాల పట్ల ఆసక్తుడైనప్పుడే దీక్షను గ్రహించుటకు అర్హుడవుతాడు. ఎవరైనా ప్రామాణికుడైన ఆధ్యాత్మికాచార్యుని నుండి దీక్షను గ్రహించి భగవత్ సేవలో శ్రద్ధగా నెలకొనినప్పుడే అతన్ని మధ్యమాధికారిగా అంగీకరించాలి. శ్రీకృష్ణుని పవిత్ర నామాలను కీర్తించడం మహోన్నతమైనందున హరే కృష్ణ మహామంత్రాన్ని అపరాధాలు లేకుండా, దశాపరాధాలను చేయకుండా జాగ్రత్తతో జపిస్తూ భగవన్ నామానికి భగవంతునికి భేదం లేదని అవగాహన చేసుకోగల స్థితికి ఎవరైనాను క్రమంగా ఎదగాలి. అలాంటి అవగాహన స్థితిని పొందినట్టి వాడిని కనిష్ట భక్తులు అధికంగా గౌరవించాలి. భగవన్ నామాన్ని అపరాధాలు లేకుండా జపించలేకున్నచో తాను కృష్ణ చైతన్య అభివృద్ధికి అర్హుడు కాలేడని భక్తుడు స్పష్టంగా గ్రహించాలి. శ్రీ చైతన్య చరితామృతం మధ్యలీల 22వ అధ్యాయం 69వ శ్లోకంలో ఇలా చెప్పబడింది. జహార కోమల్ శ్రద్ధ సే కనిష్టో జన్ క్రమే క్రమే తెన్హో భక్త హోయితే ఉత్తమ్.
కోమలం చంచలమైన శ్రద్ధ కలవాడు నూతన భక్తుడు. కానీ క్రమంగా సేవా విధానమును అనుసరిస్తే అతడు ఉత్తమ భక్తుని స్థితికి ఎదుగుతాడు. ప్రతి ఒక్కరూ కనిష్ట స్థితి నుండే భక్తి జీవితాన్ని ఆరంభిస్తారు. కానీ ఎవరైనాను నిర్దేశించబడినసార్లు మాలను తిప్పుతూ హరినామాన్ని జపించగలిగితే క్రమంగా ఉత్తమ స్థితికి ఎదిగి ఉత్తమాధికారి అవుతాడు. పాశ్చాత్య దేశాలలోని ప్రజలు మాలను తిప్పుతూ అధిక సమయం మనసుని కేంద్రీకరించలేరు. కనుక కృష్ణ చైతన్య ఉద్యమంలో కనీసం ప్రతిదినం 16 మాలల సంఖ్యను నిర్దేశించాము. ఏమైనాను కనీస సంఖ్య గల మాలలు మాత్రమే నిర్దేశించబడ్డాయని దాని అర్థం. ఎవరైనాను ప్రతిదినం 64 మాలలు జపం అంటే 1,00,000 నామాలు చేయలేకపోతే అతడు పతితుడుగానే పరిగణించబడతాడని శ్రీల భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ చెబుతుండేవారు. వారి దృష్టిలో మనమందరం పతితులమే. మనం ద్వంద్వ భావం అంటే కపట భావం లేకుండా శక్తి కొలది శ్రద్ధతో దేవాది దేవుని సేవించటకు ప్రయత్నిస్తే పతిత పావనుడు అంటే పతితులను ఉద్ధరించేవాడుగా విఖ్యాతుడైన శ్రీ చైతన్య మహాప్రభు కృపను ఆశించవచ్చును. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. శివాని మాతాజీ. హరే కృష్ణ. శివాని మాతాజీ. శ్రీ చైతన్య మహాప్రభు యొక్క భక్తుడైన శ్రీల సత్య రాజా ఖాన్ వైష్ణవుడిని ఏ విధంగా గుర్తించవచ్చునని అడిగినప్పుడు మహాప్రభువు ఇలా ప్రత్యుత్తరం ఇచ్చారు. ప్రభు కహే యార ముఖే సుని ఏకబార కృష్ణ నామ సేయి పూజ్య శ్రేష్ఠ సభాకార. ఒక వ్యక్తి నోటి నుండి కృష్ణ అనే పదము ఒక్కసారైనా వినవస్తే అతడిని జనసామాన్యంలో ఉత్తమునిగా అంగీకరించాలి. చైతన్య చరితామృతము మధ్య లీల 15.106 శ్లోకంలో చెప్పబడింది. శ్రీ చైతన్యులు ఇంకనూ ఇలా అన్నారు. అత ఏవ యార ముఖే ఏక కృష్ణ నామ సేయిత వైష్ణవ కరిహ తాహర సమ్మాన. శ్రీకృష్ణ నామాన్ని జపించడములో అభిరుచి కలిగిన వానిని లేదా అభ్యాసం చేత కృష్ణనామాన్ని ఇష్టపడే వారిని వైష్ణవునిగా అంగీకరించి కనీస మనస్సులోనైనా వందనం చేయాలి. ఈ శ్రీ చైతన్య చరితామృతము మధ్య లీల 15.111 శ్లోకంలో చెప్పబడింది. నా పరిచయస్తులలో ఒకడైన ఒక సుప్రసిద్ధ ఆంగ్లేయ గాయకుడు కృష్ణనామ సంకీర్తనకు ఆకర్షితుడై తన రికార్డులలో పలుమార్లు కృష్ణనామాన్ని కీర్తించాడు. తన ఇంట్లో అతడు శ్రీకృష్ణుని చిత్రపటానికి వందనం చేయడమే కాకుండా కృష్ణ భక్తి భావనను ప్రచారం చేసే వారికి కూడా వందనం చేస్తాడు. అన్ని విధాలుగా కృష్ణనామం గురించి, శ్రీకృష్ణ కర్మలను గురించి అతనికి ఎంతో ఉన్నతమైన అభిప్రాయం ఉన్నది. అందుకే ఎటువంటి సంకోచం లేకుండా నేను అతనిని గౌరవిస్తాను. కృష్ణ భక్తి భావనలో క్రమక్రమంగా అతడు అగ్రసరుడు కావడాన్ని నేను నిజంగా చూస్తున్నాను. అటువంటి వ్యక్తి పట్ల సర్వదా గౌరవాన్ని చూపాలి. సారాంశం ఏమంటే నిత్యము హరినామ జప కీర్తనల ద్వారా కృష్ణ భక్తి భావనలో అగ్రసరుడు కావడానికి యత్నించే వానిని వైష్ణవులందరూ సర్వదా గౌరవించాలి. ఇంకొక ప్రక్క గొప్ప ప్రచారకులమని పేరు పొందిన కొందరు నా సమకాలీనులు భగవన్నామాన్ని జపించని కారణంగా క్రమంగా భౌతిక భావనకు పతనం చెందడాన్ని నేను చూశాను. సనాతన గోస్వామికి ఉపదేశం చేస్తున్నప్పుడు శ్రీ చైతన్యులు భక్తియుక్త సేవను కూడా తరగతులుగా విభజించారు. శాస్త్రయుక్తి నాహి జానే దృఢ శ్రద్ధవాన్, మధ్యమ అధికారి సేయి మహాభాగ్యవాన్. శాస్త్ర జ్ఞానం దృఢంగా లేకపోయినను హరే కృష్ణ మహామంత్ర జపంలో దృఢమైన శ్రద్ధను కలిగిన వాణిని భక్తి యోగ నిర్వహణలో అచంచలంగా కూడా నిలిచిన వాణిని మధ్యమాధికారిగా పరిగణించాలి. అటువంటి వ్యక్తి మహాభాగ్యవంతుడు. చైతన్య చరితామృతము మధ్య లీల 22.67. మధ్యమాధికారి అయిన వాడు శ్రద్ధావంతుడై ఉంటాడు. భక్తి యోగంలో మరింత పురోగమించడానికి అతడు నిజంగా సరి అయిన వాడు. అందుకే చైతన్య చరితామృతంలో మధ్య లీల 22.64 ఈ విధంగా చెప్పబడింది. శ్రద్ధావాన్ జనహయ భక్తి అధికారి, ఉత్తమ మధ్యమ కనిష్ట శ్రద్ధ అనుసారి. మనిషికి గల శ్రద్ధను బట్టి అతడు కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అయిన భక్తుడు అని తెలియబడతాడు.
తిరిగి చైతన్య చరితామృతంలోనే మధ్యలీల 22.62 శ్లోకంలో ఈ విధంగా చెప్పబడింది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. గోపాల్ ప్రభు. హరే కృష్ణ ప్రభుజీ. ఇక్కడ నుంచి శ్రీ చైతన్య చరితామృతం, శ్రీ చైతన్య చరితామృతం మధ్యలీల 22.62లో ఇంకనూ ఇలా చెప్పబడింది. శ్రద్ధా శబ్దే విశ్వాస్ కోహే సుదృఢో నిశ్చయి కృష్ణ భక్తి కోయిలే సర్వకర్మ కృత్ హోయి. శ్రీకృష్ణ భక్తియుక్త సేవ చేయటం వలన ఎవరైనాను సహజంగా అతని అన్ని రకాల కార్యకలాపాలను చేసిన వాడవుతాడు. విశ్వాసంతో కూడిన భక్తియుక్త సేవకు అనుకూలమైన ఈ దృఢ విశ్వాసం శ్రద్ధ అంటారు. శ్రద్ధ లేక శ్రీకృష్ణు పట్ల విశ్వాసమే కృష్ణ చైతన్యానికి ఆరంభం. విశ్వాసం అంటే దృఢ విశ్వాసం అని అర్థం. విశ్వాసం గల వారికి భగవద్గీతలోని వాక్యాలు ప్రమాణికులైన ఉపదేశాలు, భగవద్గీతలో శ్రీకృష్ణుడు చెప్పిన దాన్ని ఎట్టి వ్యాఖ్యానం చేయకుండా యథాతథంగా అంగీకరించాలి. అర్జునుడు భగవద్గీతను 10.14లో ఆ విధంగానే అంగీకరించారు. భగవద్గీత వినిన తర్వాత అర్జునుడు శ్రీకృష్ణుడితో సర్వమేతద్ధృతం మన్యే యన్మనాం వదసి కేశవ, ఓ కృష్ణ, నువ్వు చెప్పిందంతా సత్యమని పూర్తిగా అంగీకరిస్తున్నాను. భగవద్గీత అర్థం చేసుకునే విధానం ఇదే, మరియు దీనినే శ్రద్ధ హరే కృష్ణ ప్రభుజీ అంటారు. ఎవరు కూడా తన సొంత కల్పానికి వ్యాఖ్యానాలను అనుసరించి భగవద్గీతలో కొంత భాగాన్ని అంగీకరించి కొంత భాగాన్ని తిరస్కరిస్తే అది శ్రద్ధ అనబడదు. శ్రద్ధ అనగా భగవద్గీతలోని ఆదేశాలను అన్నింటినీ, అంటే ముఖ్యంగా సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ, వివిధ ధర్మాలను విడిచిపెట్టి నన్నే శరణు పొందుము, భగవద్గీత 18.66 అను పరమ ఉద్దేశాన్ని పూర్తిగా అంగీకరించుటయే. ఎవరైనాను ఈ ఆదేశ విషయంలో పూర్తిగా విశ్వాసాన్ని పెంపొందించుకోగలిగితే దృఢమైన ఆ విశ్వాసం ఆధ్యాత్మిక జీవిత పురోభివృద్ధికి మూలాధారం అవుతుంది. భక్తుడు హరే కృష్ణ మహామంత్రాన్ని జపించడంలో సంపూర్ణంగా నెలకొనచో క్రమంగా అతనికి తన నిజస్థితి వ్యక్తమవుతుంది. హరే కృష్ణ మహామంత్రాన్ని శ్రద్ధతో జపించిన వానికి శ్రీకృష్ణుడు ప్రకటమగును. సేవోన్ముఖే హి జిహ్వాత్ స్వయమే స్ఫురత్ భక్తుతః. భక్తి రసామృత సింధువులో 1.2.234లో కృత్రిమ సాధనతో మనం దేవాది దేవుని అనుభూతి చెందలేము. మన విశ్వాసంతో భగవత్ సేవలో నెలకొనాలి. అటువంటి సేవ జిహ్వతో ఆరంభమవుతుంది. సేవాన్ ముఖే జిహ్వాద్ అనగా ఎల్లప్పుడూ మనం భగవన్నామాలను జపిస్తూ కృష్ణ ప్రసాదాన్ని గ్రహించాలి. ఇతరమైన వాటిని జపించుటకు అంగీకరించుటకు చేయకూడదు. ఈ విధానాన్ని శ్రద్ధగా ఉనరించినప్పుడు దేవాది దేవుడు భక్తుడికి స్వయంగా ప్రకటమగును. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ అవకాశం ఇచ్చినందుకు. వాణికుమారి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హ్యాండ్ తీసేయాలి ప్రభుజీ, హ్యాండ్ తీసేయాలి. హరే కృష్ణ. భక్తుడు తాను శ్రీకృష్ణుని శాశ్వత సేవకుడునని అనుభూతి చెందినప్పుడు అతడు శ్రీకృష్ణుని సేవలో తప్ప ఇతర విషయాల పట్ల ఆసక్తిని కోల్పోతాడు. సర్వదా శ్రీకృష్ణుని స్మరిస్తూ శ్రీకృష్ణుని పవిత్ర నామాలను వ్యాపింపజేయడం ఎలాగో ఆలోచిస్తూ ప్రపంచమంతటా కృష్ణ చైతన్యోద్యమాన్ని వ్యాపింపజేయడమే తన కర్తవ్యం అని తెలుసుకుంటాడు. అటువంటి వ్యక్తిని ఉత్తమాధికారిగా గుర్తించి దదాతి ప్రతిగృహ్ణాతి మొదలైన 6 విధానాలను అనుసరించి వెంటనే అతని సాంగత్యాన్ని గ్రహించాలి. నిజానికి అలాంటి ఉత్తమాధికారి అయిన వైష్ణవ భక్తుడిని ఆధ్యాత్మికాచార్యునిగా అంగీకరించి తన సర్వస్వాన్ని అతనికి అర్పించాలి. అదే శాస్త్ర ఆదేశము. ముఖ్యంగా బ్రహ్మచారి ఇతరుల దగ్గర భిక్షమెత్తి వచ్చిన దానిని ఆధ్యాత్మికాచార్యునికి అర్పించాలి. ఎవరును ఆత్మానుభూతి లేకుండా ఉత్తమ భక్తుడిని అనగా మహాభాగవతుని ప్రవర్తనను అనుకరించరాదు. చివరికి అలాంటి అనుకరణకు కారణంగా అతడు పతిడవుతాడు. ఈ శ్లోకంలో
శ్రీల రూప గోస్వామి కనిష్ట మధ్యమ ఉత్తమాధికారి భక్తుల మధ్య గల భేదాలను గుర్తించు వివేకాన్ని కలిగి ఉండాలని భక్తులను ఆదేశిస్తున్నారు. భక్తుడు తన యథార్థ స్థితిని గుర్తించి ఉన్నత స్థితిలో గల భక్తుడిని అనుకరించుటకు యత్నించరాదు. శ్రీల భక్తి వినోద ఠాకూరులు పతిత జీవులను వైష్ణవులుగా మార్చగల శక్తిని అనుసరించి ఉత్తమాధికారి అయిన వైష్ణవుణ్ణి గుర్తించగలిగేందుకు కొన్ని ఆచరణ యోగ్యమైన సూచనలను అందించారు. ఉత్తమాధికారి స్థితిని పొందకుండా ఎవరునూ ఆధ్యాత్మికాచార్యుడు కాకూడదు. కనిష్ట వైష్ణవుడు లేక మధ్యమ వైష్ణవుడు కూడా శిష్యులను అంగీకరించవచ్చును. అయితే అలాంటి శిష్యులు కూడా వారితో సమాన స్థితిలో ఉండాలి. అతని అసంపూర్ణమైన మార్గనిర్దేశంలో వారు జీవిత పరమ లక్ష్యాన్ని త్వరగా చేరుకోలేరని అర్థం చేసుకోవాలి. కనుకనే శిష్యుడు ఉత్తమాధికారిని ఆధ్యాత్మికాచార్యునిగా పెంపొందేలా జాగ్రత్త వహించాలి. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. కంటిన్యూ చేయమంటారు ప్రభుజీ? లేదు మాతాజీ, అయిపోయింది కదా అక్కడ వరకు. ఓకే. అనుసరించి వెంటనే అతని సాంగత్యాన్ని గ్రహించాలి. నిజానికి అలా. హరే కృష్ణ అయిపోయింది మాతాజీ అది. ఓకే. హరే కృష్ణ. సో ఈరోజు చూసినటువంటి శ్లోకం, కృష్ణేతి యస్య గిరితం మనసాధ్రియేత దీక్షాస్తి చేత ప్రణతి బిచ్చ భజంతి మీశం శుశ్రూషయ భజన విఘ్నం అనన్యం అన్య నిందాది శూన్య హృదమీప్సిత సంగలబ్ధ్యా. సో ఇక్కడ శ్రీల రూపగోస్వామి వారు ఈ శ్లోకంలో చెప్తున్నారు, పవిత్ర కృష్ణ నామాన్ని ఉచ్చరించేటువంటి భక్తుణ్ణి మనసులో ఆదరించాలి. అలాగే మంత్రదీక్షితుడైనటువంటి విగ్రహారాధనలో నెలకొనినటువంటి భక్తుణ్ణి వినయపూర్వకంగా వందనం చేయాలి. అలాగే అనన్య భక్తి కలవాడు, ఇతరులను నిందించే గుణము లేనటువంటి హృదయం కలిగినటువంటి వాడైనటువంటి విశుద్ధ భక్తుని యొక్క సాంగత్యాన్ని మనం ఎప్పుడూ కోరుకుంటూ ఆయన్ని శ్రద్ధగా సేవించాలి అని చెప్తూ ఉన్నారు. సో ఇంతకుముందు చూసినటువంటి శ్లోకాల్లో 6 రకాలైనటువంటి వైష్ణవ లక్షణాలు, ప్రీతి విధమైనటువంటి లక్షణాలను చూడడం జరిగింది. అవి అంటే భక్తుల సాంగత్యంలో ఉన్నప్పుడు భక్తులకు దానం ఇవ్వడము, భక్తులు వారు ఏదైనా ఇస్తే స్వీకరించడము, మనసు విప్పి వారితో వాస్తవాలు మాట్లాడుకోవడము, అలాగే భగవంతుని యొక్క ఆంతరంగిక సేవను గురించి తెలుసుకోవడము, ప్రసాదాన్ని భుజించడము, భక్తులకు ప్రసాదాన్ని ఇవ్వడము వంటి వాటిలో నిమగ్నం అవ్వడము చేయాలి అని చెప్పారు. అలాగే ఇక్కడ ముఖ్యంగా మనకి ఈ శ్రీల రూప గోస్వామి వారు చెప్పదలుచుకున్నటువంటి అంశం, భక్తులు 3 విధాలుగా ఉంటారు అని. అందులో మనకి ఇంతకుముందు కూడా చదివినటువంటి భక్తి రసామృతంలో చూసినటువంటి అంశంగా ఉత్తమమైనటువంటి అధికారులు అంటే వాళ్ళు శాస్త్ర విజ్ఞానంలో నిష్ణాతులై ఉంటారు, చక్కగా ఆ యుక్తులతో శాస్త్ర ఆదేశాలన్నింటినీ సమర్థించగలిగేటువంటి సామర్థ్యతను కలిగి ఉన్నటువంటి వారుగాను విశుద్ధమైనటువంటి భక్తులు. వారు ఎప్పుడు కూడా ఇతరులను నిందించకుండా ఉంటారు, ఇతరులను వారు విమర్శించరు అని చెప్తుంటారు. అలాగే మధ్యమాధికారి అనేటువంటి భక్తుడు కూడా ఆ కృష్ణుడి పట్ల దృఢమైనటువంటి విశ్వాసాన్ని కలిగి ఉంటాడు. కానీ ఆ శాస్త్ర విజ్ఞానంలో బలంతో, అంటే అర్చ విగ్రహాన్ని చేస్తూ ఉంటుంటాడు. కానీ ఆ శాస్త్రంతో బలంతో ఇతరులను వాదించి ఇతరులను
సమర్థంగా ఈ భక్తి మార్గం గురించి, శాస్త్ర విధి విధానాల గురించి సరిగా చేయలేనటువంటి వాడుగా ఉంటాడు. ఇక కనిష్ట అధికారి అనేటువంటి వాడు మూడోది, ఇతనికి కూడా విశ్వాసం ఉంటుంది భగవంతుని పట్ల. ఆ భగవంతుని పట్ల విశ్వాసము ఉంటుంది, కానీ ఇక అతడు నిరంతరము నామజపం చేస్తూ ఉన్నప్పటికీ కూడా కొన్ని రకాలైనటువంటి భౌతిక సాంగత్వాల నుండి అతడు బయటపడలేడు. అంటే మత్తు పదార్థాల నుండి కానీ, లేకపోతే ఇతర సంపాదనల విషయాల నుండి కానీ అట్లా బయటపడలేడు. సో ఆ విధంగా ముందుగా మనం ఇక్కడ ఈ శ్లోకంలో శ్రీల రూప గోస్వామి వారు చేస్తున్నటువంటి విషయం ఏంటంటే, కనిష్టాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి అనేటువంటి 3 రకాలైనటువంటి భక్తులు ఏ విధంగా వ్యవహరించాలి, వారితో ఏ విధంగా వ్యవహరించాలి అని అంటున్నారు. అంటే ఇక్కడ కనిష్ట అధికారిగా ఉండేటువంటి భక్తులతో మనసులోనే వారిని ఆదరించాలి. ఎందుకంటే వారు కనీసం భక్తుని, ఆ భగవంతుని గురించినటువంటి ఆలోచనలో వారు ఉన్నారు కనుక వారిని మనసులో మనము వారిని ఆదరించాలి అని చెప్తున్నారు. ఇక మధ్యమాధికారిగా ఉండేటువంటి భక్తులు ఎవరైతే ఉంటారో వారిని మనం తెలుసుకొని, అంటే ఇక్కడ ముఖ్యంగా కనిష్ట, మధ్యమ, ఉత్తమాధికారి భక్తులను డిస్క్రిమినేట్, వారిని మనము తెలుసుకోగలిగేటువంటి జ్ఞానం అన్ని భక్తిలో మనం పొందాలి అని చెప్తున్నారు. వైష్ణవులుగా ఆ 3 రకాలైనటువంటి వారు ఏ విధంగా ఉంటారు అనేటువంటి దాన్ని మనం ఎరిగి వారికి ఆ విధమైనటువంటి ప్రాముఖ్యతలను ఇవ్వాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. అంటే కనిష్టాధికారిగా ఉన్నటువంటి వారిని, ఎందుకంటే భగవంతుడిని ధ్యాసలో కనీసం ఉంటున్నాడు కనుక అతనితో మనము మనసులోనే అతనికి మనసులో ఆయన్ని ఆదరించాలి, ఎందుకంటే కనీసం భక్తి మార్గంలోకి వస్తున్నారు. ఇక మధ్యమాధికారికి నమస్కరించాలి అని చెప్తున్నారు. ఇక ఉత్తమాధికారిని ఆయన సాంగత్వంలో ఉంటూ, ఎందుకంటే భక్తుల సాంగత్వం ద్వారా మనము ఆధ్యాత్మికంగా వృద్ధి చెందడానికి అవకాశం ఉంటుంది కనుక వారితో సాంగత్వంలో ఉండాలి, వారిని ఆచరించాలి అని చెప్తూ ఉన్నారు. అలాగే ఇంకా చెప్తున్నది ఏంటంటే, ఇంకా ఇది ఈ విధంగా మొదటగా మనము ఈ 3 రకాలైనటువంటి భక్తులను గుర్తించడము, ఇంకా ఆయన చెప్తూ ఉన్నారు. సో మరి ఆ విధంగా శ్రీల ప్రభుపాదుల వారి యొక్క వాక్యంలో మనసులు ఆ కనిష్ట అధికారిగానే ఉండిపోకూడదు, అంటే భక్తి యోగంలో నిమ్న స్థితిలోనే ఉండిపోకూడదు, అంటే కేవలం విగ్రహాలపైననే అభిరుచి కలిగి ఉండడము, అలాగే మందిరంలో విగ్రహాలను అత్యంత శ్రద్ధగా నెలకొండి భక్తుల పట్ల, సామాన్య జనుల పట్ల ఏ విధంగా ప్రవర్తించాలో తెలియకుండా ఉండిపోకూడదు అని చెప్తున్నారు. అది ఆ విధంగా ఉండేటువంటి లక్షణం కనిష్టాధికారి అని, అలాగే ఉండిపోకూడదు అని, ఆ కనిష్ట అధికారి నుండి మధ్యమాధికారిగాను, మధ్యమాధికారి నుండి ఉత్తమాధికారిగాను ఉండాలి అని చెప్తున్నారు. అలాగే అంటే భక్తిలో అంచెలంచెలుగా వెదిగిపోతూ ఆ భగవంతుని పైన అనన్యమైనటువంటి భక్తియుక్తమైనటువంటి సేవలో నిమగ్నం అవ్వాలి అనేటువంటి చెప్తున్నారు. ఆ విధంగా కనిష్ట నుండి మధ్యమ నుండి ఇది. అయితే ఇంకా చెప్తున్నారు, ఈ భక్తి విధానాలలో భగవంతుడుతో ఏ విధంగా ఉండాలి అనేటువంటిది, భగవంతుని ప్రామాణికమైనటువంటి వైష్ణవుడుగా ఏ విధంగా ఉండాలి అనేటువంటి దానిలో చెప్తూ, ఇక దీక్ష తీసుకోవాలి అనేటువంటి ధ్యాస వచ్చినప్పుడు ఈ అన్ని అంశాలను కూడా, అంటే భౌతికమైనటువంటి విషయాలన్నింటినీ కూడా వదిలివేయగలగాలి అని చెప్తున్నారు. అలా వదిలివేసినటువంటి వారే దీక్ష తీసుకోవడానికి ఒక ప్రామాణికమైనటువంటి గురువుని చేరి దీక్ష తీసుకోవాలి అనేటువంటి విషయాన్ని కూడా ఆయన మనకి ఇక్కడ తెలియచేస్తున్నారు. అలాగే దీక్షా సమయంలో భక్తుడు కృష్ణ సేవకు పూర్తిగా ఆత్మసమర్పణం చేసుకునగానే ఆ దేవదేవుడు అతనితో, అంటే ఎవరైతే దీక్ష తీసుకున్నారో అతన్ని తనతో సమానుడుగా భావిస్తున్నారు అని చెప్పేసి ఇక్కడ చైతన్య చరితామృతంలో మనకి తెలియచేయబడినటువంటి అంశం. అలాగే శ్రీల జీవ గోస్వామి మంత్రదీక్ష గురించి కూడా ఆ భక్తి సందర్భము అనేటువంటి దాంట్లో తెలియచేసినటువంటి అంశం ఏంటంటే, దీక్ష చేత మానవుడు క్రమంగా భౌతిక భోగం పట్ల అనాసక్తుడై, అంటే ఆ దీక్ష తీసుకోవడం ద్వారా ఈ భౌతిక విషయాల పట్ల, ఈ భౌతికమైనటువంటి ప్రకృతికమైనటువంటి గుణాలు, భౌతిక సాంగత్యంలో ఇంద్రియ తృప్తి, ఈ అనేటువంటి విషయాల నుండి అంటే అనాసక్తుడై క్రమక్రమంగా ఆధ్యాత్మిక జీవనంలో అభిరుచిని పొందుతూ ఉంటుంటారు అని చెప్తున్నారు. దానికి శ్రీల ప్రభుపాదుల వారు కొన్ని ఉదాహరణలుగా తీసుకుని ఆయన అంటే
ఎక్స్పీరియన్స్గా ఆయనకు జరిగినటువంటి అంశాలని ఆయన ప్రారంభంలో పాశ్చాత్య దేశాలకు వెళ్ళినప్పుడు అమెరికా, యూరోప్లలో ఆయన జరిగినటువంటి విషయాలను చెప్తూ ఉన్నారు. ఎందుకంటే ఎవరైతే అంతకుముందు ఉండేటువంటి భోగ భాగ్యాలను అనుభవిస్తూ ఉన్నటువంటి భోగ దేశాలుగా ప్రసిద్ధి చెందినటువంటి పాశ్చాత్య దేశాలలో వారు అనుభవిస్తున్నటువంటి సుఖాలను అవన్నీ కూడా వదిలి ఎవరైతే ఆయన దగ్గరకు వచ్చి దీక్ష తీసుకున్నారో, ఆయన సంగత్వంలోకి వచ్చారో, వారు అవన్నీ కూడా వదిలివేసి సాధారణమైనటువంటి జీవితాన్ని గడపడానికి వారు ఇష్టపడి ఆ కృష్ణ భక్తి భావనలో ఉండడానికి ఇష్టపడినటువంటి వారిని ఎంతో మందిని ఆయన చూశారు అనేటువంటి విషయాన్ని మనకి ఆయన ఉదాహరణలతో శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేయడం జరిగింది. శ్రీల ప్రభుపాదకి జై. అలాగే ఇంకా చెప్తూ ఉన్నారు ఆయన, ఆ గురు ఉపదేశ పాలన చేయలేనటువంటి వాడు ఎవరు కూడా గురువును స్వీకరించకూడదు. అంటే గురువు చెప్పినటువంటి విషయాలను పాటిస్తూ శాస్త్రాదేశాలను సక్రమంగా అనుసరించేటువంటి వాళ్ళు మాత్రమే గురువును ఆశ్రయించాలి, దీక్ష తీసుకోవాలి అని చెప్తున్నారు. అలా లేనటువంటి వారు గురువుని అంటే స్వీకరించరాదు అని చెప్తున్నారు. ఎందుకంటే ఏదో ఆధ్యాత్మిక జీవనము ఆడంబరం ప్రదర్శన కొరకు గురువును స్వీకరించకూడదు అని చెప్తున్నారు. మనిషి జిజ్ఞాసుడై ఉండాలి. అంటే ప్రామాణికుడైనటువంటి గురువు నుండి ఆధ్యాత్మిక జ్ఞానము నేర్చుకోవడంలో ఆ పరమోత్సవం అంటే చాలా ఉత్సాహంతో ఉండాలి. అలా ఉండేటువంటి వాడే ఆ దివ్య జ్ఞానాన్ని పొందడానికి అర్హతుడు, అంటే జిజ్ఞాసుడై ఉంటాడు అని చెప్తున్నారు. అలాగే ఇక అలా ఉండకుండా భౌతిక జ్ఞానానికి పరమైనటువంటి జ్ఞానాన్నే ఉత్తమం అనే పదం సూచిస్తుంది అని చెప్తున్నారు. అలాగే అంటే ఇంకా తమ అనేటువంటి పదం అంటే ఇక్కడ తమస్సు అంటే అంధకారం, చీకటిలో ఉండేటువంటి వానికి భగవంతుని యొక్క దివ్యమైనటువంటి విషయాన్ని అర్థం చేసుకోలేరు అనేటువంటి అంశాన్ని చెప్తున్నారు. అలాగే శ్రీకృష్ణ నామజపం ఎంతో ఉదాత్తమైనదిగా, అపరాధ రహితంగా, అంటే ఎటువంటి అపరాధాలు 10 అపరాధాలు ఏవైతే వాటికి దూరంగా ఉంటూ హరే కృష్ణ మంత్రాన్ని జపించితే మానవుడు ఆ కృష్ణ నామానికి, కృష్ణుడికి, అంటే ఇక్కడ కృష్ణ భగవానుల వారికి కృష్ణ నామానికి తేడా లేదు అనేటువంటి భావనతో ఉండి అటువంటి అవగాహనతో వారు తప్పకుండా ఉన్నటువంటి వారు తప్పకుండా ఆధ్యాత్మికంగా వృద్ధి చెంది మధ్యమాధికారిగా చేత ఉండి అలాగే ఆ తర్వాత ఉన్నతమైనటువంటి భక్తికి చేరేటువంటి అవకాశం ఉంటుంది అని చెప్తున్నారు. అలాగే శ్రీ చైతన్య చరితామృతం మధ్యలీలలో చెప్తున్నటువంటి మరొక అంశం ఏంటంటే అల్పమైన శ్రద్ధ కలవాడు కనిష్టాధికారి అనబడతాడు, కానీ క్రమ పద్ధతిన అనుసరించడం ద్వారా అతడు ఉత్తమ భక్తిని స్థితికి కూడా చేరుకుంటారు అనేటువంటి విషయాన్ని ఆయన తెలియచేస్తున్నారు. సో అలాగే చైతన్య మహాప్రభువుల వారు అంటే ఇక్కడ ఆయన చెప్పినటువంటి ఇక్కడ అంటే భక్తులను గురించి అడిగినప్పుడు అంటే ఏ విధమైనటువంటి వారు కనిష్టాధికారి, మధ్యమాధికారి, ఒక వైష్ణవుడు ఎలా ఉండాలి అనేటువంటి దానికి ఆయన చెప్పినప్పుడు సమాధానం ఇక్కడ మనకి ఒకటి ఇవ్వడం జరుగుతుంది. ఒక వ్యక్తి నోటి నుండి కృష్ణ అనే పదం ఒక్కసారైనా వినవస్తే అతడిని జనసామాన్యంలో ఉత్తమునిగా అంగీకరించాలి అనేటువంటిది చెప్పినట్టు చైతన్య చరితామృతంలో మనకి అందించినటువంటి సందేశం. అంటే సాధారణంగా ఇక్కడ ఆయన భగవంతుడు కూడా భగవద్గీతలో చెప్తారు, 4 రకాలైనటువంటి వారు ఎల్లప్పుడూ నన్ను దరిచేరరు అని చెప్తారు, నన్ను నాకు శరణాగతి కారు అని చెప్తారు. సో కాబట్టి మరి అలాంటి వాళ్ళు ఉండేటువంటి ఈ జన సామాన్యంలో ఆ భగవంతుని యొక్క నామాన్ని కనీసం ఒక్కసారైనా ఆయన నోటి నుండి కృష్ణ అనేటువంటి పదాన్ని ఒక్కసారైనా మనం విన్నట్లయితే అతడే ఆ జన సామాన్యంలో అంటే సాధారణ జనులుగా ఉండేటువంటి వారి కంటే కూడా ఉత్తముడుగా భావించాలి, అంటే ఒక ఆ భగవంతుణ్ణి ధ్యాసలో ఉన్నటువంటి వాడుగా భావించాలి అని చెప్తున్నారు. అలాగే కృష్ణ నామాన్ని జపించడంలో అభిరుచి కలిగిన వారిని లేదా అభ్యాసం చేత కృష్ణ నామాన్ని ఇష్టపడేటువంటి వారిని వైష్ణవునిగా అంగీకరించి కనీసం మనసులోనైనా వందనం చేయాలి అని చెప్తారు. కొంతమంది ఆచరించకపోయినా కానీ భగవంతుని గురించి పైన శ్రద్ధ విశ్వాసాలు ఉంటాయి, భగవంతుని గురించి మంచిగా మాట్లాడుతూ అటువంటి వారికి మనసులోనైనా వందనం చేస్తూ ఉండాలి అని చెప్తున్నారు. సో దానికి శ్రీల ప్రభుపాదుల వారు కూడా మరొక ఉదాహరణగా ఆయన సాంగత్యంలో ఉన్నటువంటి ఆయనకు మంచి మిత్రుడుగా ఉన్నటువంటి ఒక రచయిత గురించి కృష్ణుణ్ణి అంటే పాశ్చాత్య దేశాలలో ఉండేటువంటి ఆయన కృష్ణుణ్ణి వందనం చేయడము, ఆ కృష్ణుడికి సంబంధించినటువంటి విషయాలను జపించడం చేసినటువంటి వారుగా చెప్తున్నారు. సో అలాగే
ఇంకా ఈ సనాతన గోస్వామి వారి యొక్క ఉపదేశం ప్రకారము చైతన్యులు భక్తియుత సేవలో 3 తరగతులుగా విభజించారు అని చెప్పి ఇక్కడ మనకి చెప్పినటువంటి విషయం ఏంటంటే, శాస్త్ర జ్ఞానం దృఢంగా లేకపోయినను హరే కృష్ణ మంత్ర జపంలో దృఢమైనటువంటి శ్రద్ధను కలిగిన వానిని భక్తి యోగ నిర్వహణలో అచంచలంగా కూడా నిలిచిన వానిగా మధ్యమాధికారిగా పరిగణించాలి అని చెప్తున్నారు. అటువంటి వ్యక్తి మహాభాగ్యవంతుడు అని చైతన్య చరితామృతంలో చెప్పబడినటువంటిది. అలాగే మనిషికి కలిగినటువంటి శ్రద్ధను బట్టి అతడు కనిష్టమాధికారి, మధ్యమాధికారి, ఉత్తమాధికారి భక్తులను తెలియజేస్తారు అని చైతన్య చరితామృతంలోనే తెలియజేయబడినటువంటి మరొక అంశం. సో ఈ విధంగా ముఖ్యంగా భక్తియుతమైనటువంటి సేవలో భక్తులను ఎలా ఆదరించాలి, ఆ భక్తి విధానాలలో ఉండేటువంటి వారు ఏమిటి అనేటువంటి అంశాలను ఈ పంచమ బిందువు ద్వారా మనము ఎక్కువగా నేర్చుకోవలసినటువంటిది. అలాగే హరే కృష్ణ మహామంత్రంలో మహామంత్ర జపంలో పూర్తిగా నెలకొనినప్పుడు తన స్వరూపాన్ని క్రమక్రమంగా అనుభూతి అవుతారు అని చెప్తున్నారు. అలాగే అక్కడ మనకి ఆ నామాన్ని జపించడము, అలాగే ఆ భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని తీసుకోవడం ద్వారా అది శ్రద్ధతో అనుసరించినప్పుడు భగవంతునికి అంటే ఆ భక్తుడికి భగవంతుడు స్వయంగా అనుభూతి చెందుతారు అనేటువంటి విషయాన్ని కూడా తెలియచేయడం జరుగుతుంది. అలాగే ఇక భక్తుడు తెలివితో కనిష్టాధికారిగాను, మధ్యమాధికారి, ఉత్తమాధికారి మధ్య భేదాన్ని గుర్తించాలి అనేటువంటి అంశము ఇక్కడ ఈ శ్లోకంలో మనకి తెలియచేయబడినటువంటి అంశము. అంతేకాకుండా తన యొక్క స్థితిని తెలుసుకుని ఉండి ఉన్నత స్థితిలో ఉన్నటువంటి భక్తుడిని అనుకరించడానికి ప్రయత్నించరాదు అని చెప్తూ ఉన్నారు. అలాగే ఈ విధానంలో అంటే ప్రామాణికమైనటువంటి విధానాన్ని అనుసరించినటువంటి సమయాల్లో వారు ఇంకా పతనం చెందేటువంటి అవకాశం ఉంటుంది. కనుక ఒక ఉత్తమమైనటువంటి అధికారిని పరిపూర్ణమైనటువంటి విశుద్ధమైనటువంటి భక్తుని యొక్క సాంగత్యంలోనే ఉండాలి అని. సో ఆ సాంగత్యం ద్వారా అతడు ఎందుకంటే మహాత్ములు అనుభవపూర్వకంగా పొందినటువంటి అంశాలనే వారు చెప్తారు, వారు ఆచరిస్తూ ఉంటుంటారు. కనుక వారి యొక్క సాంగత్యంలో ఉండి వారి ద్వారా నేర్చుకోవడం ద్వారా మనము ఆధ్యాత్మికంగా వృద్ధి చెందేటువంటి పరిస్థితి ఉంటుంది అని చెప్తారు. అలాగే ఉత్తమాధికారి స్థితిని పొందకుండా ఎవరు కూడా గురుస్థానాన్ని పొందరాదు అని అటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నారు. అలాగే ఆరంభంలోనున్నటువంటి వైష్ణవుడు లేదా మధ్యస్థితిలో ఉన్నటువంటి వైష్ణవుడు కూడా శిష్యులను స్వీకరించవచ్చు, కానీ అట్టి వారు సమానమైనటువంటి స్థితిలో ఉన్నవారే కావాలి. అక్కడ ఆ సంపూర్ణమైనటువంటి జ్ఞానము అందించడానికి అవకాశాలు తక్కువగా ఉంటాయి. కనుక ఉత్తమమైనటువంటి అధికారిని మాత్రమే గురువుగా స్వీకరించాలి అని చెప్పి మనకి ఇక్కడ చేస్తున్నారు. సో కనుక ఎప్పుడు కూడా శిష్యుడు సావధానుడై ఆ గురువుకి ఆయన చెప్పేటువంటి విషయాలన్నింటినీ కూడా ఆచరిస్తూ ఆయనకి సావధానుడై ప్రతి విషయాన్ని కూడా మనకి భగవద్గీతలో కూడా చెప్తారు. ఒక ప్రామాణికమైనటువంటి గురువును దరిచేరి ఆయనకు సేవ చేస్తూ వినయంతో ప్రశ్నలు అడుగుతూ ఆయన నుండి సమాధానాలను పొందాలి అనేటువంటి విషయాన్ని కూడా మనకి కృష్ణ భగవానుల వారు భగవద్గీతలో తెలియచేయబడినటువంటి అంశం. సో ఈ విధంగా మనము ఈ శ్లోకంలో ముఖ్యంగా భక్తి విధానంలో ఏ విధంగా ఉండాలి, ఎలా ఆచరించాలి అనేటువంటి దానికి ఉపదేశామృతము, చైతన్య చరితామృతము, భగవద్గీత, భాగవతము అనేటువంటి వివిధ ప్రామాణిక గ్రంథాలలో సూచించినటువంటి అంశాలను ప్రామాణికంగా తీసుకొని వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు చేసినటువంటి ప్రామాణికమైనటువంటి వ్యాఖ్యానాన్ని మనము ఒకసారి చూసాము, అవగాహన చేసుకోవడానికి ప్రయత్నం చేశాము. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. సో నెక్స్ట్ క్లాస్ ఉన్నట్టుంది కదా.